నేను చనిపోయిన తర్వాత భయంకరమైన దినాలు మీకు ఎదురవుతాయి. ఇదిగో మీరు బొత్తిగా చెడిపోతారు. మీరు విశ్వాసము లేని మూర్ఖతరము గనక నేను చనిపోయిన తర్వాత చెడిపోయే అవకాశం ఉంది. అంత్య దినముల అంతమందు భయంకరమైన కీడు ప్రాప్తిస్తుంది గనక ఆ కీడు నుండి తప్పించు ప్రభువా అని మనము ప్రార్థన చేయాలి. అందుకనే మత్తయి సువార్త 6వ అధ్యాయంలో ప్రభువైన యేసుక్రీస్తు వారు శిష్యులకు నేర్పిస్తారు, ప్రభువా మేము ఎలా ప్రార్థన చేయాలో మాకు తెలియట్లేదు, మేము ఎలా ప్రార్థన చేయాలో మాకు రావట్లేదు అంటే ప్రభువైన యేసుక్రీస్తు వారికి ఆ ప్రార్థన నేర్పిస్తారు. చూడండి, ఆ ప్రార్థనలో ఆఖరిలో మనం చదువుతాం. చూడండి, మత్తయి సువార్త 6వ అధ్యాయము